ఈ రోజున యేసుక్రీస్తు నామములో నేను చెప్తున్నాను, ప్రార్థన గోపురంలోకి వెళ్ళినందుకు గాను నీ మీదకు రావలసిన అవమానం అనే రాతను, దేవుడు నష్టం అనే రాతను, భయపెట్టే ప్రతి రాతను దేవాది దేవుడు తొలగించునుగాక. 100% చెప్తా నేను. ఆ ప్రేయర్ టవర్లో పేపర్ పెట్టిన ఏదైనా ఖచ్చితమైన ఆశీర్వాదము, ఖచ్చితమైన విడుదల. అంటే దేవుడు అన్నాడు, ఎవరికో విడుదల రాబోతుంది, ఎవరికో ఆశీర్వాదం రాబోతుంది. ఎవరు? అదిగో ఆయన సన్నిధానంలోనికి వెళ్ళి ప్రతి ఒత్తిడిని కాగితం మీద రాసి, ఇదిగో ప్రభువా, ఇది నా థ్రెట్, ఇది నా ప్రెషర్, కుటుంబంలోంచి నా మీదకి వస్తున్న ప్రెషర్ వ్యక్తుల ద్వారా వస్తుంది, ఉద్యోగాల్లో వస్తుంది, మనుషుల ద్వారా వస్తుంది. ఇదిగో ప్రభువా అని ఆయన ముందు విశాల పరీక్షణ ప్రతి పేపర్ని దేవుడు పరిష్కరించేవాడై ఉంటున్నాడు. ఆయన సన్నిధి తప్పించి వేరే పరిష్కరించబడే స్థలం ఏమీ కూడా లేదు.